এখন আর আমি আর ছাড়তাম না, যত বড়উ নবাব অই যাউক না কেনে, আমি ছাড়তাম। জয় হিন্দ বন্ধুরা, আজকে খুবই গুরুত্বপূর্ণ দুই তিনটা কথা লইয়া আইছি আমি, এর কারণে এই ভিডিওটা। কেউ ভিডিওটা একটু মন দিয়া শুনবায়, তো দেখিয়া যাইবায়, আর একটা শেয়ার মারিয়া দিবায়। আজকে গুরুত্বপূর্ণ ওটা, দেখো, আজকে থাকিয়া বর্তমানে তা তো মনে হয় রিলিফ উলিফ, চাউল, ডাইল, তেল, লবণ সব কিছুই তো আর, কিন্তু আবার পরেও কিছু কিছু মানুষে মনে করো আমার গেছে 10 থাকি 12টা ফোন আইছে, তারা তুমার বারবার ফোন করি কর, "বাসু, কই তুই? তুরা আয়, দেখ ইকানো তারা ইতা তো রিলিফ অর্ধেক মারি দের বা অতা করিলার, অতা করিলার।" তে আমি কেউরর কথাও কানো লইছি না, কারণ কানো লইছি না কইয়ার হয়তো কিবান আগলে রাখতো পারে বা অইন্য কেউ কিবান রইছে তার লাগি রাখতো পারে, হয়তো কিবান মনে করো ইরকম অইতো পারে, কিবান তার লাগি আরো কেউ কিবান বাকি রইছে বা হরাইয়া রাখের বা তার গাড়ি ভাড়া রইছে, অতা রইছে, অতা রইছে, বা তারা যারা বাটের তারার লাগি রইছে। কিন্তু না, পরে শুনতে শুনতে দেখি তো ইটা অরিজিনালউ, অরিজিনালউ ইটা অইছে, মানে চুরি করা অর, অরিজিনালউ শুনতে পারছি। তে অনেক মানুষে আমারে কইছে, "তুমি আও বাসু, তুমি আও, আমরা যেলা পারি তুমার সামনে, তুমি যখন ভিডিও করো, তুমার সামনে আমি কইয়া দিমু নামগুলা, নাম কে কে আমি কইয়া দিমু।" কিন্তু আমি কইছি, "আচ্ছা ঠিক আছে, আমি আইয়ার।" আইয়ার কইয়া আমি কিন্তু সরিয়া আইছি, তারার কাছে আমি বাদ অইছি, কুনু অসুবিধা নাই। কারণ আমি অইছে কেনে কইয়া গ্রামর সম্মানটা আমি আর মনে কর নষ্ট করতে চাইছি না। কিন্তু এখন আর আমি আর ছাড়তাম না, যত বড়উ নবাব অই যাউক না কেনে, আমি ছাড়তাম না। কিন্তু আমি ইটা সোশ্যাল মিডিয়াত তুলিয়া ধরার চেষ্টা করমু। যদি এইরকম আর যদি কুনু খবর পাই, তে যারা যারা এই শয়তানি করতায়, যদি তুমরা শয়তানি করার ইচ্ছা থাকেও, আমিও তুমরারে চুরির লাইন কইয়া দিলাইরাম। যদি শয়তানি করার ইচ্ছা থাকে, তুমরা একদম জাগাত শয়তানি করিয়া আইও, কিন্তু গ্রামো আবার পরে ইনো শয়তানি করিও না, তালিনালি করিও না। কিন্তু আমার চোখে যদি ধরা পড়ি যায়, আর কেউ যদি এই কথার সাক্ষী প্রমাণ দিলায়, তে এর চেয়ে বড় ভুল আর তুমরার আর কিচ্ছু অইতে পারতো না, আর এর চেয়ে বড় শাস্তিও আর কিচ্ছু পাইতায় না। তে ইটা দয়া করি কেউ কইবায়, করবায় না, কারণ অখনকুর মানুষর ঘরে দুয়ারে যে অবস্থা কন্ডিশন, এই বিপদর সময় যদি তুমিও বিপদি, আমিও বিপদি, আমি বিপদি অইয়া তুমি বিপদি বর্তমানে, কিন্তু তুমার বিপদি অওয়ার সত্ত্বে আমি গিয়া তুমার পাশে দাঁড়াইছি, পাশে দাঁড়ানির পরে যদি তুমারে যদি কষ্ট দেই, তে কিতা অইবো? আর যদি ওটা তো পরবর্তী এটি চিন্তা করি দেখবায়, মনে করো আজকে, মনে করো আমি আজকে বিপদে পড়ছি, বনছি, অন্য একজনে কইছে, "আও, তুমারে আমি হেল্প করাম।" হেল্প করাত লাগিয়া যদি আমারে যদি কেউ ফালাই দে, তখন আমার মনে কিতা লাগবো? তে ইটা করা ঠিক নায়, ঠিক আছে? যার যেটা পাইবো ওটা দিয়া যাও, একদিন উপরওয়ালার কাছে পাইবায়। কিন্তু রে ভাই, আমার মনে কত ইচ্ছা আনলো, কত আশা আনলো, কিন্তু নিজের পরিবারর লাগিয়া আর মনে করো কিচ্ছু করতাম পারি না। নাইলে আমার সুজন দেব রায় বসে আমারে কন্টিনিউ কম বেশ ফোন করইন, মানে ওদিকে ওদিকে যাইবার লাগিয়া, কিন্তু আমি যাইতাম পারি না কেনে, আমার নিজের ব্যস্ততার লাগি যাইতাম পারি না। নাইলে আমিও আজকে মনে করো ওদিকে ওদিকে যাইতাম পারি, ও মনে করো তা বেজান আছে আমার যাইবার, আমি ওদিকে ওদিকে যাইবার লাগি আমি আমার নিজের বাইকটাও লইছি এর কারণে। ও মনে করো কমলাক্ষ প্রশস্ত মহাশয়, তারাও মনে করো মধ্যে মধ্যে ওদিকে ওদিকে যাইন, ওই যে মনে করো জলর ইয়ত যাইন, নিজেও যাইতাম পারলাম না, কিন্তু যাই না কিতার লাগি, নিজে টাইম পাই না। দেখো আজকে যদি নিজের কাম থুইয়া এইদিকে যাই গিয়া, কারণ নিজের ঘরর সমস্যাটা বাড়ি যাইবো, এর কারণে রে ভাই আমি ইটা করার টাইম দেই না। আচ্ছা যাই হোক, এক কথার থাকি আরেক কথা, তারারে আমি সাবধান করি দিলাম, তুমরা এই কাজটা ভুলেও করবায় না, ঠিক আছে? আর ভিডিওটা আমি ওখানো শেষ করলাম। যাই, মাথাত ওটা চিন্তা রাখবা, এই জিনিসটা খুবই খারাপ। আর আমার যদি চকুত ধরা পড়ি যাও গিয়া, স্বয়ং ভগবানে গিয়া বাঁচাইতে পারতা নায়। আমি বদনামি বানাইমু বানাইমু, আর তুমারে একটা বাজু লাগাইয়া ছাড়মু। তো খবরদার, কেউ যাতে এই কাজটা করবায় না, দয়া করি, ঠিক আছে?